ដោយតទៅបង្គុលក្រហមខោរបស់គេក៏ក្រហមអាយុ 25 កំពុង 1 ម៉ែត្រ 65 ទម្ងន់ 60 គីឡូក្រាមទីលំនៅបច្ចុប្បន្នភូមិព្រៃលាវាសង្កាត់ចោមចៅខណ្ឌពោធិ៍សែនជ័យរាជធានីភ្នំពេញគេឆ្លងកាត់នៅបាត់ពិសោធន៍នៅលើសងវៀន 56 ដងសាមសិបប្រាំមួយដងឈ្នះ 12 ប្រាំមួយដងប្រកួតចុងក្រោយរបស់គេជួបនឹងកម្ពុជាកំពែងខ្មៅលទ្ធផលផ្ដួលឲ្យសន្លប់ស្ដុកស្ដឹងនៅក្នុងទឹកទី 4បន្តិចនេះនឹងថ្វាយបង្គំគ្រូរបៀបប្រលាក់ពាត់សេមាវាចាបានជាកូនសិស្សរបស់លោកធីនរិទ្ធវឹកហាត់នៅក្នុងក្លឹបអាណាចក្រគុនខ្មែរអរលោកលោកស្រីនាងកញ្ញាសូមស្វាគមន៍ អ្នកផ្ដាល់ឡើយមកពីក្លឹបអាណាចក្រគុនខ្មែរមកពីប្រជាចក្រកម្ពុជាអូធីរ៉ាអរបស់គេក៏ពណ៌ខៀវវ័យរបស់គេ24ឆ្នាំកំពុងមួយម៉ែត្រ 71ទម្ងន់ 60 គីឡូក្រាមដូចគ្នាទីលំនៅបច្ចុប្បន្ននៅស្រុកខាបសកែសែងខេត្តនគររាជសីមាបទពិសោធន៍នៅលើសង្វៀនសម្រាប់បង្គុលខៀវគឺ 90 4 ដង 65 ឆ្នាំ 21 ចាញ់ 1 ដងស្មើនឹងធ្លាប់រស់ដៃគូឲ្យសន្លប់ 17 ដងនៅលើសង្វៀនប្រកួតចុងក្រោយរបស់គេជួបនឹងច័ន្ទប៊ុនហឺនលទ្ធផលសន្លប់ស្ដោកនៅក្នុងទឹកទី 2បន្តិចទេនេះនឹងថ្វាយបង្គំគ្រូរបៀបប្រលាក់ពាត់សេមាជាកូនសិស្សរបស់លោកអាឌីសនវឹកហាត់ក្នុងក្លឹបក៏អាឌីសន អរលោកលោកស្រីនាងកញ្ញាសូមស្វាគមន៍នឹងណែនាំអស្គរអ្នកផ្ដាល់មកពីខេត្តនគររាជសីមាប្រជារាជាណាចក្រថៃយតបាយាកូអាឌីសនប្រិមត្តទស្សនិកជនទាំងអស់ជាទីមេត្រីគណៈនេះខ្ញុំបាទក៏សូមជម្រាបបញ្ជាក់ឡើងវិញបន្តិចពាក់ព័ន្ធនឹងគូប្រកួតដែលកំពុងតែចូលនៅសវិញនេះសូមបញ្ជាក់ផងដែរថាថ្ងៃនេះគឺជាការប្រកួត ក្នុងជុំមួយគឺការប្រកួតឈានទៅដណ្ដើមខ្សែក្រវ៉ាត់ប៉ុន្តែអ្វីដែលឃើញកីឡាករអ៊ូទ្រិតឡើងមកប្រកួតនេះសូមបញ្ជាក់ឡើងវិញថាកីឡាកររូបនេះគឺឡើងមកប្រកួតជាលក្ខណៈមិត្តភាពទេហើយដល់ឡែកកីឡាករខាងថៃនោះក៏ឡើងមកប្រកួតជាលក្ខណៈមិត្តភាពដែរហើយអ្វីដែលយើងចង់បញ្ជាក់នោះគឺកីឡាកររត់ភូលូដែលប្រកួតកាលពីសប្ដាហ៍មុនគឺប្អូនក្មួយបានទទួលនៅការបាក់ប្រអប់ដៃខាងស្ដាំដូច្នេះមិនអាចធ្វើការប្រកួត
Round 1. ตึกที่ 1 ស្វាគមន៍របស់មួយជើងរបស់អូចធីរិតយ៉ាឆ្វេងរបស់យតភយ៉ាមួយមួយ បាទក៏សូមផ្ញើជូនដល់អភិបាលនៃគណៈអភិបាលខណ្ឌពោធិ៍សែនជ័យលោកខែមរិទ្ធបាទនិងលោកពូនៅពលីបាទប្រធានផែនការនៅខណ្ឌពោធិ៍សែនជ័យផងបាទទេសនាកំសាន្តនៅក្នុងរាត្រីយប់ថ្ងៃអាទិត្យនេះផងដែរហើយក៏សូមផ្ញើរូបភាពទៅជូនរួមជាតិទាំងអស់ដែលកំពុងតាមដានទេសនាការប្រកួតបដារបស់សាឌីទូទៅអាយ័នទៅក្នុងកម្មវិធីខារ៉ាបាវនេះបាទទេសនាកំសាន្តដោយរីករាយនិងសប្បាយបាទថ្ងៃនេះទេសនាជនមកចូលរួមគាំទ្រច្រើនទាំងភ្ញ
hơi còn thoi tớ giót mà giá mà khé mà chưa tới đây ở trong cô đời bắt được sao bây giờ tớ ôi trời đất ban và hai chị chết mẹ cả đa giót mà giá đấy lúc bôi ôi trời đất
ខ្មែរបាទបញ្ជាអធិស្ឋានិកជនបាទខោក្រហមសម្បល់ស្រ្អែមគឺប្រជាជាតិអាចកម្ពុជាបាទហើយខៀវនោះគឺថៃបាទប្រជាជាតិអាចកម្ពុជាលោកតើលោកម៉ោអូយលោកឆ្វេងវ៉ៃស្ដាំឡណាស់អូជារិទ្ធ យកបាយ៉ាក៏បន្តសើចបញ្ចេញសកម្មភាពដែរលោកទៅលោកមកទេហូបបាយ៉ាប្រយ៉ាយដែរប្រកួតចុងក្រោយទៀតរត់ទៅហូបសឡំកំពែងខ្មៅទេបាទតែបងប្អូនស្អីគឺថាការប្រកួតរបស់យកបាយ៉ាហ្នឹងប្រមាណជុំមុនហ្នឹងគឺក៏អស់ចាស់ដែរគាត់ស្ដាំរបស់យកបាយ៉ាហើយយកបាយ៉ានេះក៏មាន 4 បាទយកបាយ៉ាគេឈ្នះព្រឹងសជាតិគេចាញ់ចាន់មនុស្សឥឡូវគេបាន3បន្ទុយជាគូប្រកួតលក្ខណៈមិត្តភាពអន្តរជាតិរវាងកម្ពុជាជាមួយនឹងថៃទឹកទី 2 Round 2 បាទទឹកទី 2 Round 2ក្នុងការប្រកួតរបស់យើងចាប់ដើមបន្តទៀតហើយមកកក្រហមឧទិរិទ្ធបាទអ្នកប្រដាល់ មកពីខណ្ឌពោធិ៍សែនជ័យភ្នំពេញអូជិរិទ្ធហើយប៉ះជាមួយនឹងថៃមកពីនគររាជសីមាបាទយតផាយ៉ាក់ចាប់អារបស់ផាយ៉ាក់ជគងរបស់ថៃទៅទៀត ចាប់បំបីពីទេពស៊ីវថាបរិយាយហៅថាយតផាយ៉ាក់យតផាយ៉ាក់ទៅសួរស្ដាប់បងប្អូនបាទហូអាដូសិនអានេះគឺតកោរបស់គេប្រក្លឹបរបស់គេហ្នឹងបរិយាយហៅថាយតផាយ៉ាក់គឺសួរចាំជកងអ៊ូជិរិតកម្ពុជាអ៊ូជិរិតជាជាមអោបវែងខ្វាត់គ្នាហើយក៏តាមចេញពីអញ្ញាការទេពស៊ីវថា ក្លែមណាកូនលោកឈွန်បាទលោកឈွန်នៅទួលកោកំពុងតែទស្សនាហើយឧបត្ថម្ភយើងអ្នកអធិរាជខ្ញុំអ្នកអធិរាជនេះ 100,000 រៀលលុយសុទ្ធតែម្ដងអរគុណជូនពរលោកឈွန်បាទបន្តអូជិរិតដើរជួលបាទជួលយ៉ាងមិនតែកមកជើងរបស់ថៃនេះអូជិរិតចលោដៃឆ្វេងមួយដៃឆ្វេងរបស់ផាយ៉ាក់ធីរិត បាទមកចាត់ដូចគ្នាបាទយ៉ាក់ទាត់ជើងស្ដាំហើយក៏បុកជង្គង់ស្ដាំទៅមួយទៀតដាច់គ្រាអញ្ញាកដាលថាបំបាយហើយពួកបៃតោងខ្សែពួរបាទចាប់ដើមល្អមើលទៅល្អមើលទៅទេពស៊ីវថាអ្នកដឹកនាំការប្រកួតសម្បត្តិដៃសិនបបិសោតអ្នកទាំងពីរនេះបង្កូនខៀវថៃច្រើនជាមួយជើងស្ដាំថៃបាទឡើងទៀតអត់ដល់បាទត្រឹមតែមកពួកមួយជើងស្ដាំកម្ពុជា เตะมาเจอสนามไทยเตะมาเจอสนามไทยบ่จะคงทางไทยบ่เอาจวบอัญญากระดาษเต็มสิบทาตามรหัสโดยในเป็นตูนออดไอ้เต้โนปัญหาอุจิรัตน์ดาสนามเฮาก็ตรวจเจอสนามระบบพยักษ์แทะเจอสนามพยักษ์ปูยืดเอาไก่เกลียดหนึ่งแสบปูสังเวียนโอ้ยปะระปิ้งจับสนองกองปูดิจำนวนระบบเกคือ60 กิโลกรัม អូជិរិទ្ធដាចូលមួយជើងស្ដាំផាយ៉ាក់ដាប់ដៃផាត់ជិរិទ្ធបោះជង្គង់របស់ផាយ៉ាក់ហើយទៀតយកផាយ៉ាក់ពេញវ៉ៃទួលទៅពីបាទទួលស្នោមល្អមែនវិនាទីថយក្រោយក៏វ៉ៃជួងចប់ទឹកកាត់ទឹកទី2អន្តរជាតិរវាងកម្ពុជាជាមួយនឹងថៃទឹកទី3 រ៉ុនស្រីបាទទឹកទី3ហើយរ៉ុនស្រីកញ្ញាដល់ស្រស់ស្អាតរបស់ផ្ទៃជាពៅកម្លាំងការបាវបានលើកផ្លាប្រាប់ដល់ទឹកទី3បាទចូលមកភ្លាមគឺថាស្វាគមន៍ភ្លាមៗដែររឿងអេតរិតបាទអូជិរិទ្ធជាមួយនឹងយតបាយាកកឌីសានកាលាក៏ប្រជាជាតិថៃបាទទោះបីវាយលក្ខណៈមិត្តភាពអន្តរជាតិមិនក៏ពិតបាទគឺថាវៃ ប្រើកម្លាំងពេញពេញតែម្ដងគាត់ក្រោកមុខជង្គង់ស្នាមឲ្យយតបាយាអសងមកវិញរបស់អូទិរិទ្ធជង្គង់ស្នាមយតបាយា
và chập cạch của bốn cây sẽ đang ra bò ôi trời ơi kia đã chụp cùng sẽ đang bà nhà ba hót bà nhà và to cá bà cuốn tiết quay sẽ đang lò nà quay cây sẽ đang ra bò do bà nhà tạm tạm bốc chụp cùng sẽ đang hò môi chập áo bà vừa ra bò ôi trời ơi cách ôi bà cách ngay cách ôi trời ơi nếp bao bà do bà nhà nếp mưa đã ôi trời ơi nâng mây chè เมื่อตะโกนทำไมไงกัดจักรกงช่วยนอนาฮาบอยอดปัญญาจักรกงสนามปีคราวบอยอดปัญญาบ้ากำลังบอยอดปัญญาในเดือนจีนในปิ้งที่รถเองทะเลทรายจักรกงสนามยอดปัญญาปีคราวกัดจักรกงช่วยบอยอดปัญญาจักรกงสนามยอดปัญญาโอ้ยบ้าโจชราหน้าจักรกงที่รถบาอัดไอเดชตัวเดียร์หายที่รถไก่สนามยอดปัญญาที่รถกระดับได้บอลมาวิ่งจักรกงจักรกงยอดปัญญาไก่บอลบอลที่รถดูลบาตาหายดูลบาตาหายที่รถจักรกงปัญญาไก่จักรกงสนามปัญญาไก่บอลรถยึดจักรกงสนามปัญญาที่รถโอ้ยบาตึกตีใบในโจจักรกงจรานเทเรตบาอัดบัดซอกตัวเตียนเอ้ยจับจงไว้มาในสนามรอนาเทเรตเก่งเก่งพี่กระเอาจักรกงสนามบากลมใบขนองใบขนองเทเรตเอ้ยบาญากระดาปราบทากลมใบขนองกลมใบขนองจรานรอที่คลายตะกะลาโกใครกีบ่าวยมาไก่ปีคราวนั่งจับปะดอยจะกุ้งปะยาน่าจะมันปอบมองชาวจะกุ้งเกย์ไก่นบอเทเรตมาวิ่งตัวจะกุ้งตัวจะกุ้งกัดบ่ากบเล็กสับปะคราวสับปะคราวจุ่มที่ใบตะไคร้จันมันเหื่อนป้าจมวยนักคุ้มไปเช็ดไอ้เล่าจะตราป้าจมวยน้ำเพชรชอแชมเปี้ยนจังสับปะคราวจันมันเหื่อนเลยเล่าจะตรากีปาไทยไอ้ดังเล่าป้าจับตักตีใบโอ้ยตักตีบุญป้าอีชีตันใจปัดใจเลื่อนใจดอกเตี้ยทบอลลูกเนี่ยอะไรยังตัวสนาการประกวดมันต่อนาเราเวียงแนวประดับเปลืองโซเชียลกูกร้อยหายทางไหนนี้อุ้ยเทริศเกมมาเทกาประกวดป้าดอกสร้างบาดใจกันเต้จะนวดดาวรัดพูลูเปิดรัดพูลูกาปีประมาณสัปดาห์มันระบุทนมาเด็ดป้าได้ยันอบาบุญบาดใดนี่แม่บาดใดแหละขณะตรงเตรียมตัวเด็ดแหละขณะปีกาแต่มน้องบาดทุ่นทุ่งโอมาเดินอะไรยังตัวสนาอุจิรัตบอดจะโกงเต็มสิบธรรมมาใหม่ยอดพายักเนี่ยประดาลระบบไทยเจี๊ยบแฝกเจี๊ยบเจือกาประกวดเวลจุ่มคาราบาลได้ตาตาบุ้ยก็กระดับใดก็นับแกงระบอยอดพายักอุ้ยเกลับจีจิมซอยนะแต่ซอยมันตั้งกิ๊กจีอุ้ยได้สนามระบอยพายักเอาจากกุ้งระบอยเฮียรัตเฮียรัตตามเคลย์จอบกระดาษสานาบอบโอนเรื่องความตรงเอากำลังชัดแนบประดาลกุลขมายเยอะนึกกิธามหาซาลจากเนื้อนี่จากเนื้อเกียร์ทานในเฟซบุ๊กฝากความตรงกระจุยไก่ดมวยเทียนอุ้ยกระดับไหนซอยช่วยระบอยอุ้ยเฮียรัตยอดพายักหนาหลังจะคงอดเอติกรันในเจโลปุ๋ยใดสนามระบอบอุจิรัตดาบอับใครก็กระเดียจะคงระบอบพายักไทยปุ๋ยว่าจะคงระบบกระเลปิงกรุธนะระบบกระเลดาวขมิ้นจมพอนี่กีตาเกี่ยวไว้ไทยบัดพอดีแต่เติมมาไหนมาจะคงเติมบัดหอยต่อไม้เปียญากระดาดาจบไก่ระบอบอุจิรัตจะคงระบอบพายักว่าอับจบจัดจะคงปุ๋ยที่ระบอบอุจิรัตกายกรีอดุลจักรกงระบบพายักกายกระโก้พงเอาไก่ระบบพายักโอ้ยยยอดพายักนาชนมุนให้บาดไก่ระบบอุจิรันมิงได้จิรันมันอุ้ยบาดดูเลยแทนจักรกงบุญเทียนเยสายาวาโอ้ยดูเลยจมหงจักรกงเติมจมูกเทียนได้ละจอมกรุธนาเฮยอุจิรันไงนี่มานาชนยังไงนี่ยอดพายักปะปะรัดกูรู้หรอโอ้เมืองจักรกงเทียนยอดพายักสู้นะบาทบาทจับอุจิรัตเรียงสระนี่เด้อมาจังบาทยอดพายักคือทักบานใดไวเอ้ยไงดีบาทไหน
ยอะเทียรันดาชดบอชมตุกเรียบ้านชมโฮบอมวนดังที่บวนมาต่อเทียรเอากายเครียห้าวก็เคลบอจกุ้งระบบพายักกุยได้จกุ้งระบบยาไก่ระบบพายักบกไก่ระบบพายักเทียรอโยไม่จะหาอุจจาระไก่ไก่อัตรึไม่แต่ดังตรึไม่ตาตรึไม่ลืมดับเบื่อบัดได้โอ้ยอุจจาระตั้งไงนี่จอมาวิ่งคลาสเซ่คาราบาเอาตะเกียหอยได้บ้าเอาโจนี่ยอดพายักไปไกลนำจบดึกจบตะบุญจบตะกายโอ้โหปรำได้เจ็ดตักได้ปลอดบ้าตักได้ปลอดหอยสมดศาการประกวดดอกแซนสวัสดิ์สวายอย่าบอกกัมพูชีหนึ่งไทยโอนเทอร์ดกัมพูชีไทยยอดพายักก็เดซันตัวใบประกวดแล้วคณะมัตเพียบอันตราเชียได้ก็ตะซาเทียรได้โจ้ครุ่นมาจำนวนรถพลูตายมีนปัญหาระบุภาพได้ไอ้ประกวดออฟพิสมาตเพียบมาคือซีซองกันเนี่ยตัวใบเตียบเชียงยอดปัญญากันได้กำลังต่อสู้ระบุโอเทียรมาเวลาไวพโนได้มาลองแต่มาตอนเตือนนาได้นะมาตั้งหนึ่งเตี้ยมาไอ้ยอดปัญญาแล้วก็จังผิดเพียบโอเทียรนะโอ้ยไหวขาวเชิดไหวสนามร้อนนะเพราะว่าโอเทียรเนี่ยประดาลเมาปีป้าคันพูแซนเชรีตีมงปิงป้าโอเจริญเจ้ากงชเวงยอดปัญญากัดประเวลมาโจมไม้เจ้ากงชเวงซองมาใบเจนพี่อัญญากระดาเต็มสีบทาอ้อยประกุดประต่อตีตักได้พร้อมโอ้ยไก่บีไก่ชเวงบ่ไประบายอดปัญญาตรวจประจึงสนามมวยยอดปัญญามาได้ชเวงระบาดโอเทียร์ดไอเทียร์ดเทียร์ดลูกช่วยลูกช่วยปีไดระบาดยอดปัญญาเทียร์ดลูกช่วยไก่ฉลามระบาดโอเทียร์ดบานสำราญจะกุ้งยอดปัญญาโอเทียร์ดเอาปืนจะกุ้งระบาดยอดปัญญาบานคือหล่อป่ะยอดปัญญานี่คือจะกุ้งปิ้งปิ้งยังต้องป่ะมาใหญ่โอ้ยใบบัตรเฮ้ยโอเทียร์ดเฮ้ยใบบัตรเฮ้ยโอเทียร์ดจะระมัดสู้ระบาดคณีฟองมาใบจึงจำปอนไฮช่วยอุทิรนี่ก็จะสู้มันแต่นะสู้ป่ะมาสมศรีแมนดึงประมาณนี้เอาจะมอประบาดเลยเขาปะเนี่ยประมาณไม่เคยได้จะมอระบาดเลยนั่นคือเมียนสนามกระกัดคลาจะมอในเรื่องกระดาวแต่อัดปัญหาเนี่ยจะต่อสู้ระบาดอุทิรมาเนื้อจะกระยันมออัดปัญหาเนี่ยตรวจกล่าวระบาดอุทิรมาตรวจกบติดแต่มันก็ได้จัดน้ามาอย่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 าห้ามแทมมาห้ามแทมและคันในกะในกาประกวดมันจะเรียบจูนเตียงไทยนะครับไปเชื่อคือดังชาวไทยแต่ไทมนั่นคือเข้าแต่ไทมเข้าห้อยน่าจะจ้องไทมโอ้ยไก่สนามยอดปัญญาจึ๊กไก่บกซองเวงมาโอ้ยเดือดกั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 ดโอ้ยกัดจันกำลังยอดปัญญาเฮ้ยยอดปัญญากำลังกระบอกเกินในคลังเชียงยืงเหยียงซอยเชียงตึกประตาตึกจัดแกหาทากำลังต่อสู้มันจ่อยอมเด้ไหวช่วยไหวสนามไหวสนามระบาดโอเจริญปังป้ายอดปัญญายอดปัญญานี่โอ้ยไปโฮเมตันเอ้ยเข้าไปไกลระบาดโอเจริญป้าป้าเราเช็ดไปนิดปะโดเฮ้ยป้าโดยป้าออทัวร์ไกลไกลโอเจริญยอดปัญญาเอาโจมาวิ่งโอ้เจริญไก่บกมวยตัวจับตักตีพรำไก่ตีพรำตระบ้านจับบ้ามันจับตักตะหอยรองจับเลยจับโอ้เจริญหรือก็ยอดพายากตาซาตาซาสมตาซาสำหรับกาปโดมาไหนมาไก่จงร้อยจุ่มก็คิวกีฬาคอยอดพายากคออาดิสันที่นี่กีฬาคอบังโกลกระหอมตาเป็นตุบ้าตัว